สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอริน มามื้อนี้ก็เป็นมื้อวันที่ 4 มื้อที่ 4 วันที่ 13 มื้อที่ 4 วันที่ 13 แล้วพี่น้องเอ้ย ไถนาหว่านข้าวเนาะ มื้อนี้ก็เฮาก็ได้จักไฮ่ หนึ่ง สอง สาม สี่ ห้า ไฮ่น้อย หก ไฮ่ที่หก ใหญ่เองเต็งเลยพี่น้องเอ้ย แม่นว่าไฮ่ละไร่อะโล ได้บ่ไร่หนึ่ง ฮะ ไร่หนึ่งอันใด ส่ำเลิศสัตว์ไร่หนึ่ง มา มื้อนี้มี มื้อนี้สามคนพี่น้อง มื้อนี้มีสามคนพี่น้องเอ้ย มาไถนา น้องชายมาซอย มื้อที่ 4 นี่สามคนพี่น้อง ไคแหน่พี่น้องเอ้ย เฮาก็ไถไฮ่ใหญ่ ผัดสามคนก็ไคแหน่พี่น้อง เปลี่ยนกันพี่น้องเอ้ย ไถไฮ่ใหญ่เลยพี่น้อง เอาแบบคลองเดียวรอบเลยนะ คลองเดียวรอบเลยพี่น้องเอ้ย ไฮ่ใหญ่ ไถอ้อมเกี่ยวเลยบาดนี้ ถ้ารถไถใหญ่ก็ซอยม้อยจ้อยมิ่ม โอ้ย จักไปอยู่ทางใดบาดนี้ รถไถใหญ่ก็ได้ เว้ากันว่าสิมาเบิ่ง มาเฮ็ดให้ มาแล้วละจ้อยมิ่มเลย บ่เห็นมาเลย แถวนี้ แถวนี้เฮาก็แล้วแหละพี่น้องเอ้ย มื้อวานนี่ เฮาแล้วมื้อวานนี่เนาะ แถว สามมื้อ สามมื้อเรียบร้อยแถวลุ่มนี่พี่น้องเอ้ย มาปีนี้พี่น้อง ไฮ่ใหญ่เองเต็งเลยพี่น้องเอ้ย ตกมาปีนี้ ปรับเป็นไฮ่ใหญ่เนาะ ถ้าพ่อเพิ่นปรับเป็นไฮ่ใหญ่ น้องสาวเพิ่นเอาเงินให้ เพิ่นมาปรับไฮ่นาใหม่เลยพอดี น้องสาวเพิ่นมีเงินให้ พอดีได้ปรับไฮ่ใหญ่เลยพี่น้องผม เองเต็งเลยพี่น้องผม ไฮ่ใหญ่เองเต็งเลยพี่น้องเอ้ย เบิด เบิดนี่ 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 มาฮอดนี่ มาฮอดนี่ มูลค่าปรับไฮ่นาใหม่ เบิกไฮ่นาใหม่ ไฮ่นาเก่าหัก แต่เฮ็ดให้มันเป็นไฮ่ใหญ่นี่ มูลค่านะ 60,000 พี่น้อง 60,000 บาท ช่วงราคาน้ำมันนะ ลิตรเท่าใด อยู่เฮา อยู่ลาวนี่ น้ำมันนะ ลิตร 52,000 52,000 กีบ 50,000 กีบ 50,000 กีบ อยู่ไทยนี่ประมาณ อยู่ไทยนี่ประมาณ 40 50 บาทบ่ ประมาณนี้แหละพี่น้อง อยู่ไทยนี่ 50 บาท อยู่ลาว 52 52,000 นี่เกือบ 80 บาทแล้วเด้พี่น้องเอ้ย แต่อยู่ตอนอยู่ไทยนี่คือสิ 50 บาทเลยเนาะ ช่วงน้ำมันนั่นแหละพี่น้องเอ้ย เบิกไฮ่นานี่ ช่วงน้ำมัน 40 กว่าบาท 50 บาท เบิกไฮ่นาเพิ่นเลยเอาแพงพี่น้อง ตกอยู่ 60,000 60,000 บาทนี่ แต่แม่นเบิดเองเต็งอยู่นี่พี่น้อง ราคาเบิกนานะ 60,000 เนาะ ทางฝั่งลาวนะ เฮาก็ เฮาไถไว้ ไถไว้แล้วก็หว่านข้าว หว่านปุ๋ยฮองพื้น หว่านข้าว แล้วสิคาดกบบาดนี้ รอบแลงเฮาสิคาดกบพี่น้องเอ้ย รอบแลงนี่เฮาสิคาดกบ มีไฮ่ใหญ่แล้วพี่น้องบาดนี้ เฮ็ดเองเต็งเลยบาดนี้ เป็นไฮ่ใหญ่ คักๆๆ พี่น้อง แต่กี้มีแต่ไฮ่น้อยเนาะ มาก๊อกก๊อกแก๊ก ไฮ่น้อย มาล็อกต๊อกแต๊ก ดีตัวนี้ ไฮ่ตัวนี้หกไฮ่น้อย เป็นไฮ่เดียว ตัวนี้ไฮ่ ตะกี้มันเป็นไฮ่เนาะ ไฮ่หนึ่งนี่มานี่ บาดนี้เบิกออกอีก ให้มันเป็นไฮ่สีกว้างๆ นี่ ไฮ่นี่ ตัวน่ะ สองไฮ่เป็นไฮ่เดียว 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 สองไฮ่เป็นไฮ่เดียวพี่น้อง มาโตกำลังไถอยู่นี่ บ่ว่าแต่สองไฮ่เลยพี่น้องเอ้ย โตกำลังไถอยู่นี่ จักไฮ่แหละ เกือบ 10 ไฮ่ เกือบ 10 ไฮ่เป็นไฮ่เดียว เกือบ 10 ไฮ่ เพราะว่ามันเป็นไฮ่น้อยเนาะ วันนี้สามคน มีน้องมาซอยผู้หนึ่งเนาะ ผู้ไปเฮ็ดงานนำกันนั่นแหละพี่น้องเอ้ย ผู้ไปเฮ็ดงานอยู่ยโสนำกันนะ เพิ่นมาซอย อ้าว แล้วนี่เที่ยงพอดีว่าจ๊ะ แล้ว เมื่อวานนี่ก็เกือบเที่ยงยังได้ขึ้น มื้อนี้ย่านเที่ยงอยู่ ไฮ่ตัวนี้เฮ็ดเสร็จแล้วพี่น้อง ไฮ่ใหญ่ตัวนี้ ไฮ่ใหญ่ตัวนี้เฮ็ดเสร็จแล้วบัดนี้ มื้อที่สี่ สี่มื้อถือว่าได้หลายเติบเลยพี่น้องเอ้ย ไถรถไถน้อยเฮาก็ได้ รถไถน้อยเฮาเฮ็ดเอาก็ได้หลายเติบอยู่ได้พี่น้องเอ้ย จนจะครึ่ง คันแล้วไฮ่นี่ถือว่าครึ่งท่งเนาะ ครึ่งหนึ่ง คันแล้วซุมหมู่ไถบุนี่นะ สี่มื้อครึ่งท่ง ถือว่าโอเคอยู่พี่น้องเอ้ย สี่มื้อนี่ได้ครึ่งท่งเลยพี่น้อง ห้าหกมื้อ เจ็ดมื้อ คันบ่แล้วก็ยังน้อยหนึ่งนะ ห้าหกเจ็ดมื้อนี่พี่น้อง ที่เธอ เบิดทั้งมวลมีไฮ่นี่แหละใหญ่กว่าหมู่พี่น้อง เบิดทั้งมวล ถ้าแม่นน้ำอยู่ก็ไฮ่นี่ได้หลายกว่าหมู่พี่น้อง อันนี้มันอยู่เทิงหมู่ คันน้ำพัดบ่อยู่บาดนี้ น้ำพัดขาดเม็ดฝนพัดอยากแห้งโลด จิมคิม ไกลก็ไกลเด้พี่น้อง ไฮ่เกือบไร่หนึ่งว่าจัก ไฮ่เกือบ พ้อกันคลิปหน้าเด้อพี่น้องเด้อ ไปเปลี่ยนน้องก่อน ไถเปลี่ยนกันก่อนพี่น้อง มันแดดมันร้อนพี่น้องเอ้ย แดด แดด บัดนี้ก็เปิ้ง แดดอีหลีโล มื้อนี้ก็ได้ หากแต่ไคแต่มีลมหน่อยหนึ่ง มื้อวานนี่ก็เอาก็เอา บ่มีลมมื้อวานนี่ อีหลีโล มื้อวาน มื้อนี้คือไคๆ แน่ เข้าฮ่มก็มีลมเย็นโจยๆ แน่ มื้อนี้